ายดีพี่น้องทุกคนเด้อ มื้อนี้ข้อยก็สิไปห้องน้าสาวอีกแล้วได๋ มื้อนี้ก็นัดกันเฮ็ดเลิศต้าเป็ด มื้อนี้เพิ่นเฮ็ดกับสาวสาคือเก่าหั้นล่ะพี่น้องเอ้ย พอแต่มาฮอดก็ขลุกขล่น โอ้ย เฮ็ดหั้นเฮ็ดนี่ เพราะว่ามาก็ค่ำแล้ว มื้อนี้ก็ไปคลินิกเนาะ พาสามีไปขูดหินปูน เลิศต้าเป็ดมื้อนี้ก็คือเก่าคือเดิมพี่น้องเอ้ย ข้อยก็บ่ได้กินนำเขา เนื่องจากว่าเฮาบ่กินเลิศหั้นนะ แต่ว่าเฮาก็สิมาเฮ็ด มื้อนี้ก็กินบ่ได้ เนื่องจากว่าไปเปลี่ยนยางจัดฟันมาก็ โอ้ย หมอดึงเฮาดึงแท้ดึงว่าดึงจนย่ำเพลิมีได้เลย เลิศต้าเป็ดดาก็เฮ็ดบ่เป็นเนาะพี่น้อง ก็สิมาซอยเป็นลูกมงลูกมือสาวสานี่ล่ะ ก็สิมาอันแกะอันโหอันมันถั่วดินเฮือนนี่ล่ะพี่น้องเอ้ย มาบินมาเบียกเขาว่าถั่วดิน ส่วนอันน้องชายข้อยวาสนาเพิ่นก็สิมาหั่นเป็ดเนาะ ส่วนสามีข้อยก็มีหน้าที่ปาด เพิ่นว่ามื้อนี้อันพี่เขยใหญ่มาเฮ็ดโคเป็ดเฮอกินได้ว่าซั่น เพราะว่าปกติแล้วไปแต่ละเทื่อเพิ่นก็สิเฮ็ดแล้วหมด มื้อนี้ก็พากันไปคลินิก กลับมาก็จนค่ำจนมืดพี่น้อง ไปตั้งแต่บ่าย 3 กลับมาก็เกือบ 6 โมงแลงเลย ปาด คิวหลายแฮง ไปมื้อนี้ก็แขกคนหลายหลาย เอาบ่แม่นลูกค้าหลายว่าซั่น เนื่องจากว่าเป็นวันอาทิตย์หรือว่าใกล้ฮอดปีใหม่เนาะ ผู้เลิกก็ไปเสริมความหล่อความงาม มื้อนี้ก็พาสามีไปขูดหินปูน เสริมความหล่อเสริมความมั่นใจ เพิ่นว่าถ้าบ่ขูดนี่ข้อยยิ้มเท่ามาเท่าเลิศ ข้อยบ่มั่นใจพุ้นใด เอาไปเว้ามาเลิศต้าเป็ดเฮากับสาวสาเพิ่นก็สิเฮ็ดสูตรทดลองให้น้าสาวซิมก่อน น้าสาวซิมแล้วก็ very good เพิ่นว่าแซ่บๆ พี่น้องพุ้นใด นี่ก็สิเป็นผักหยังต่างหญ้าเอาไว้กินกับเลิศต้าเป็ดนั่นแหละพี่น้องเอ้ย ผักก็หลายหลาย น้าสาวข้อยเป็นคนมักกินผักเนาะ เวลากินเพลินนี่อ้ายข้อยก็มัก คันเว้าเรื่องกินผักนี่ โอ้ย ตระกูลนี้กินผักหลาย บ่แม่นแต่กินผักดอกพี่น้อง กินเพลินก็หลายเบิด เนื่องจากว่าข้อยเฮ็ดเพลินบ่เป็นนำเขา น้าสาวก็เลยได้ใส่ข้อยมาตำแจ่วพี่น้องเอ้ย ตำไปตำมาเพิ่นว่า ปาด มึงคือตำหลายแท้ เอ้า ก็ย้อนว่าอยากกินแจ่ว เพิ่นว่าเสียดายเด้อ ตำหลายกูกินบ่หมด เพิ่นว่า ระหว่างที่เฮ็ดอยู่นี่อ้ายข้อยก็มานั่งเฝ้านั่งแหงนพี่น้องเอ้ย บ่แม่นเพลินดอก เพิ่นหิวข้าว ปกติเพิ่นสิบ่มาสนจบสนใจเด้อพี่น้อง มื้อนี้เพิ่นก็สิเป็นคนเลงหั้นล่ะ มื้อนี้เพิ่นก็ดวงดีดวงเฮงตั้งแต่วันที่ 1 พุ้นล่ะพี่น้อง มื้อนี้เพิ่นก็เลยมาเลงลูกเลงหลาน พี่น้องญาติพี่น้องหลายเนาะ ผู้นั้นผู้นี้เลงกันแต่ละอาทิตย์ ส่วนอาทิตย์ที่แล้วที่กินเลิศต้าเป็ดนั่นก็คือสาวสามา มื้อนี้ก็อ้ายข้อย ส่วนข้อยน่ะดวงบ่ดีนำเขาจักเทื่อ งวดนี้ละ งวดนี้ละข้อยสิดวงดี ญาติพี่น้องหลาย ผู้นั้นได้ผู้นี้ได้ก็มาโฮมกันกินนำกันแซ่บๆ พี่น้องเอ้ย หุ้มแซ่วๆ แบบนี้กินเพลินก็หมด บอกได้เลยว่ากับข้าวกับน้ำหลายส่ำเลิกก็หมด อันนี้ก็เลิศต้าเป็ดกับเท่าเลิศจานก็หมดเด้พี่น้อง แซ่บๆ ว่าซั่น สองหนุ่มอันนี้ก็เพิ่นสิฟ้าวแฮงเด้พี่น้องเอ้ย พากันฮุบหั้นฮุบนี่เสิร์ฟ เพิ่นว่า โอ้ หิวข้าวแล้วเนาะ หิวข้าวมาตั้งแต่ 4 5 โมงแล้ว ป่านนี้ยังบ่แล้ว เบิ่งในอ้ายเขานะ ญาติตีนญาติมืออยู่ สามีข้อยมื้อนี้ก็เฮ็ดขมุกขมุม บ่แม่นเพลินเด้พี่น้อง เพิ่นว่าเพิ่นหิวข้าวหมดมื้อหมดเว็น กินมาม่าสองห่อ ตอนเช้าก็พากันต้มมาม่ากินสองผัวเมีย พอตกมาอันตอนบ่ายเพิ่นก็มาต้มมาม่ากิน ส่วนดาก็กินแต่ยามมื้อเช้าพี่น้องเอ้ย พอตกแลงมาไปเสิร์ฟไปจัดฟันมาก็กินเพลินไม่ได้ บัดนี้ก็ได้ แต่ก็บ่แปลกใจดอก เพราะว่าเมนูเลิศแปงนี่บ่ถนัดข้อยปานเลิศพี่น้องเอ้ย ก็สิกินได้ก็สิกินกัน สาวสาเพิ่นก็สิแบ่งเฮ็ดลาบเพิ่นเนาะ เพราะว่าคนกินดิบก็มีหั้นนะ คนบ่กินดิบก็มี ส่วนข้อยก็บ่กินดิบ มื้อนี้ก็สิกินลาบไป ส่วนอันลูกน้าสาวกับบักหำก็บ่กินดิบคือกัน นี่ก็มาฮอดแล้วก็ลงมือยุบๆๆ เบิ่งผู้เลิกก็หิวข้าวหิวน้ำ มาเด้อ มาเด้อ พ่อแม่พี่น้อง กินเลิศต้าเป็ดนำกันแซ่บๆ ส่วนข้อยก็ไปนั่งหยิบนำหลานหน่อยหนึ่งพี่น้องเอ้ย ย่ำก็ย่ำยะ ย่ำไปทางเลิกก็ปวดแข้วไปหมด บอกแล้วว่าข้อยกับสามีบ่มีมื้อเหงาดอกพี่น้องเอ้ย ญาติพี่น้องหลายก็แบบนี้ละ วันหยุดก็โซนกันหั้นกินหั้นกินนี่ ถ้าบ่มีผู้เลี้ยง บ่มีผู้ดวงดี บ่มีผู้เลี้ยงก็สิเก็บเงินกันกินคนละ 100 ก็ โอ้ย ส่ำสิกินแล้วพี่น้อง เบิ่งแน่ ญาติพี่น้องหลาย พอตกปีใหม่เทศกาลหาเลิกก็มาหุ้มกันกินอยู่ห้องน้าสาวนี่ละ พามาที่หลานน้อยก็พากันหลับแล้วพี่น้อง ลูกน้องสาวเนาะ สาวเพชรเพิ่นเอาลูกมาจากประเทศลาวพุ้นละ เพิ่นเอามาลิ้นช่วงปีใหม่นี่ละ เวลาหยุดปีใหม่เพิ่นก็ว่าสิเมือส่งหั้นนะ เอามาลิ้นประมาณจักเดือนหนึ่งนี่นะ พอแต่กินข้าวกินน้ำแล้ว แล้วก็พากันมานั่งแอ่นนั่งเว้ากันพี่น้องเอ้ย คำ